পয়লাই মে সমাজর গিরিগিথানি, আমার গুরুজনবৃন্দ, মোর ক্ষমা জানাউরি, যুবক বেইবুনির প্রতি মোর বানা নুংশি, আমার বুদ্ধিজীবী সমাজর তানুর প্রতিও মোর সম্মান এবং ক্ষমা জানাউরি। আমার সমাজ বুলিয়া আমি মাততে গেলে অতি ডাঙর ইয়ার। তবে যেহেতু parliamentary government country আহানর মাঝে democracy Republic country আহানাত আছি, হান্তে পার্লামেন্টারি সিস্টেমর মাঝে আমি assembly election, panchayat election বা লোকসভা ইলেকশনে আমি ভাগ লনার সবসময় লইয়াও আয়ার, কিন্তু আমার নিজর, বিশেষ করে আমার জাতর তরফেত্ত করি আমি প্রতিনিধিত্ব করানির মাঝে বহুত ক্ষেত্রর মাঝে আমি ঔসাদে যোগ্যতা না পেয়ার বা টিকিটও না পেয়ার। মি আশা করুরি সমাজরে যে সমাজর কাম কাজ করতে গিয়া আমার ভারতীয় জাতীয় কংগ্রেসর তরফেত্ত করি বিষ্ণুপ্রিয়া মণিপুরীরে বিশেষ করে আনরিপ্রেজেন্টেড কমিউনিটি আহানরে ন্যাশনাল টিকিট আহান দিতাই বুলিয়া মি আশা দেহুরি। আর সমাজর বিভিন্ন মুদ্দা থাই আছে নিতা নাগই, কিন্তু আমি হাবিয়ানো হারপাছি যে আজি বিভিন্ন ক্ষেত্রে, বিশেষ করে আমি যে জাতি আহান বুলিয়া, জাত আহান বুলিয়া যে পৃথিবীর মাঝে অসুস্থম্ভ যদি পাছি, উতাইলে ঔহান কংগ্রেসর সময়তেই মিও এমএলএ থাইতে ঔহান করাও পারেছিলু। লগে আমার যেতা মাতৃভাষাহানলো, আমার শৌরে যাতে প্রাথমিক শিক্ষা দেনার কা বুলিয়া উপে টিচার অ্যাপয়েন্টমেন্ট, ঔহান আমি কংগ্রেসর সময় দিয়া পারেছিলাং। বা আসাম রাজ্যর মাঝে যে বিষ্ণুপ্রিয়া মণিপুরী বুলিয়া আলাদাভাবে সিরিয়াল নম্বরত যে ওবিসি ডিক্লারেশন ঔহান কংগ্রেসর সময়তেই করানি অছিল। তার কারণে কংগ্রেসে আমার এ হুকাং সমাজ এহানরে বিশেষ সাংবিধানিক অধিকার বহুততা দিয়া গেছেগা। আগামী দিনে আরকও আমি নেতৃত্ব হবাকো যদি করে পারিয়ার, আমি আরকও আমার সাংবিধানিক অধিকারর মাঝে আমি যেমন আনরিপ্রেজেন্টেটিভ কমিউনিটি আহান হিসাবে আমি পার্লামেন্টও যাতে রিপ্রেজেন্টেশন পা পারানি, ঔহানর ব্যবস্থা হয়তো আগামী দিনে করে পারতাঙাই, যদি আমার সমাজে ঠিক ঠিকভাবে আমি কাকেই কারিয়ার। তে গিরকর আমলে পাথারকান্দিগো ডেভেলপমেন্ট যেহান মানে মিঙালহান দেহেছিল, এহান কিন্তু বাস্তব সত্যহান হাবি জনগণে মাত্তারা। মণিলাল গোয়ালা যেবাকা এমএলএ আছিল, ঔবাকা গিরকে মণিলাল গোয়ালার লগ অইয়া যে নিজেও এমএলএ মণিলাল গোয়ালা থানা সত্ত্বেও গিরকে লগ অইয়া যে কন্ট্রাকশনার যেহান ব্রিজ আহান আছে, বালিপ্লার ব্রিজ আহান ধরি, কটামণি ধরি, বারো যত যেতা মানে পাথারকান্দি যত লঙ্গাই না ম্যাক্সিমাম এতা ব্রিজ আছে, তা গিরকর আমলে এতা স্যাংশন হতা, যেহেতু তো পরবর্তীতে যে বর্তমান এমএলএ গিরকে ঔ কাম উতা লইকিরা গেলগা। হান্তে গিরকে যদি মুঙেদে এমএলএ অর, অইলে এসাদেও মানে আরতাও আমি নুয়া নুয়া প্রজেক্ট দেখতাঙাইতা, যেতা গিরকর 5 বছরর টেনিয়রর ভিতরে লমইতই বুলি আমি লয়ার মানে আমি খৌরাং ধরা পারি আরতা। ইয়ামপারা হপন হুদ্দা পাথারকান্দির কা বুলিয়া নাগই, আমার সমাজর মানু যেপে যেপে আছি, উপে যাহাতে পালইয়া ডাঙরিয়া থানার কা বুলিয়া পদক্ষেপ নেনা অইতই। ভগবানে দিয়া যদি আমার কংগ্রেস গভর্নমেন্ট যদি আহের আগামীতে রাজ্যর মাঝে, তারপর উতাইলে আমি বহুত কিছু সাংবিধানিক আমার যেতা অধিকার পানা বাকি আছে, উতাও আমি পেইতাঙাই। যেমন এবাকা সেন্ট্রাল ওবিসি আমার যে বিষয়হান, ঔহানও মাটির আগেই প্রিলিমিনারি হাবিতা কাম করিয়া থছিহান, ঔহানরে এবাকা দীর্ঘ মানে রাজনীতির আকরণ দিয়া দিয়া যে ডিলে করতারা, কিন্তু ঔহান আমার কংগ্রেস গভর্নমেন্ট আহানির লগে লগে আমি ঔহান করে পারতাঙাই। লগে উতা ছাড়াও মি পাথারকান্দির বিশেষ করিয়া যদি মাতানি মনিলে, মি এহান মাতানি মনাউরি যে পাথারকান্দিত ইউনিভার্সিটি আগো করানি, পাথারকান্দির মাঝে এয়ারপোর্ট আগো করানি, বরাক ভ্যালির দ্বিতীয় এয়ারপোর্টগো পাথারকান্দির মাঝে অনা, আমার পাথারকান্দির ঔ সেন্ট্রাল পয়েন্টগো, ত্রিপুরার পার্ট আহান, মিজোরামর পার্ট আহান, তারপরে হাইলাকান্দি করিমগঞ্জত লাগিয়া আমি যথেষ্ট ক্রাইটেরিয়া আহান যেহান লাগের এয়ারপোর্ট আগর কা বুলিয়া, ঔ ক্রাইটেরিয়া আমারতা আছে। আর মি আগে এমএলএ আছিলু, ঔহানাত মি চেষ্টা করেছিলু, আর আগামী দিনে আমি ঔহানরে সম্পূর্ণ করতাঙাই। ঔহান বাদেও যাতে মেডিকেল কলেজ গভর্নমেন্টর তরফেত্ত নাইলেও প্রাইভেটর তরফেত্ত অইলেও মেডিকেল কলেজও আমি করানিকা, যাতে বিএসসি নার্সিং বা স্কিল ডেভেলপমেন্টর এএনএম, জিএনএম তামকরানি, যে স্কিল যেহান তামকরানির পরবর্তীতে চাকরির কা বুলিয়া যাতে হিন না পানি, লগে লগে চাকরি পানা, উসাদে ব্যবস্থা আমি প্রাধান্যতাভাবে নিতাঙাইয়া। তারপরে বিশেষ করে পাথারকান্দির ফ্লাডর প্রবলেম আহান আছে, যেহানলো মানুহে জবর মানে হাহাকার অবস্থা থাইতারা। উহানরও যাতে লং টার্ম সলিউশনর ব্যবস্থা করানির কা বুলিয়াও পদক্ষেপ নিতাঙাইয়া। উতার পরবর্তীতে আমি যে বিষ্ণুপ্রিয়া মণিপুরী জাত আহান পালইয়া থানাকা, লগে আমার আশেপাশে যেতা আছি বা আমার মণিপুরী সমাজহানরও, গ্রেটার মণিপুরী সমাজহানরও আমি যেসাদে আমি পালইয়া গেছি থানা, আগামী দিনে বহুত ধরনর চ্যালেঞ্জেস আইতই, উতার মাঝে যাতে সমাজর ঐতিহ্যতা মেনটেন অইয়া যাতে আমি জাত আহান জিংতা থানা উহানর ব্যবস্থাও করানি অইতই। গিরকরাংত আমি আরাকখানি হারপেইক। গিরক বিএমডিসি ডেভেলপমেন্ট কাউন্সিলর চেয়ারম্যান অইয়া থাইতে দিল্লি, মুম্বাই যেগত বা দেশ বিদেশত হাবিগত ফান্ড আনিয়া যেন মনে হয় জাত এহানর ডেভেলপমেন্ট করিয়া গেলেগা, আমি সমাজে হাবি নাং অইলাং। কিন্তু বর্তমানে এবাকার যে বর্তমান বিএমডিসি আছে, এবাকা আমি দেহার যে মানে বিএমডিসির একমাত্র কামহান আসাম সরকারর মন্ত্রী এমএলএর ফটো শেয়ার করানি, তানু কুমেত কুমেত ভিজিট করতারা এতার ফটো শেয়ার করানি, উন্নতিমূলক কোনো কামর য়ারি না দেহার। কিন্তু গিরকর আমলে দেখলাং যে গিরকে মন্ত্রী এমএলএর লগে বইয়া, তানুর লগে আহি মিলেং থইয়া, গিরকে জাতর ডেভেলপমেন্টর গিয়া টটরলে। যেসাদে আজি আমি হাগ্রামা মহিলারে দেহার, গিরকে আজি নরেন্দ্র মোদীরে, ভারতর প্রধানমন্ত্রী নরেন্দ্র মোদীরে আজি পুরা মুলুকর মুঙহানর মাঝে গিরকে জাতর দাবি তার মুঙে তুলিয়া ধরলো। সেইম উসাদে আমি পরিবেশ গিরকর আমলে দেহিলাং, কিন্তু আজিকার বর্তমান বিএমডিসির আমলে আমি জাত এহান না দেহার, হুদ্দা দেহার আমি কিহান তানু বর্তমান এমএলএ, বিধায়ক, এমপি উতার তানু ফটো শেয়ার করানি, পোস্টার শেয়ার করানি। হাতে গিরকর আমলে এসাদে মানে অসিল হান্তে, যদি মুঙেদে গিরকে যদি এমএলএগো অর, অইলে জাত এহান আমি আগেকার কাটেকশন দেখতাঙাইতা, না বর্তমান এরে পরিবেশে বারো সংখ্যা আমি সমাজে নাং অইতাঙাইতা। এহান দুর্ভাগ্যজনক কথাহান যে আমার পইলা আমি হারপানি লাগতই যে প্ল্যাটফর্ম উহান কিহান, যে বিষ্ণুপ্রিয়া মণিপুরী ডেভেলপমেন্ট কাউন্সিল অইলতাই গভর্নমেন্ট সংস্থা আহান, ও যে অর্গানাইজেশন উহান অইলতাই প্ল্যাটফর্ম আহান, ও প্ল্যাটফর্ম আহান তৌরি আমি রাজ্য তথা কেন্দ্র সরকার তথা ইউএনত্ত পেয়া আমি ওর মাঝে এইড আনে পারিয়ার যদি দক্ষতালো আমি কাম আগবাড়িয়ার। যে কোনো ধরনর প্রজেক্ট আহান নিতে গেলেগা, উগর সম্বন্ধে রিসার্চ, ডেভেলপমেন্ট, লগে উগর মানে ডিটেইল প্রজেক্ট রিপোর্টত্ত লাগিয়া বহুত কিছু কথা জড়িত ইয়া আহে। যে জিনিসহান নাকি আমার বর্তমান যেতাই নাকি লিড করতারা, মাততে গেলে আমি তার নাং ধরানি পেয়া নমনাউরি। কারণ হলো তাই যে মানুয়ে প্রতিহিংসালো জাতহানর কাম করানির নাঙে জাতরে ঠকানি মুনিয়া আছি, মি উতারে আলোচনা করানিও নমনাউরি, কিয়া বুললে তানুরে মি আলোচনা করিয়া মোরতা পেইলতা কিতাও নেই, আর তানু মোরে করিলতাও কিতাও নেই। তানু বহুত মোরে মানে লজ্জিত করানি। যে মানু উগই জনম দেছে ডেভেলপমেন্ট কাউন্সিলগো, উগরে তানু নাঙহান নিসিঙ্গ না পেয়া তানু হিনপেইতারা। হান্তে আমার সমাজর মাঝে যেতাই নাকি ত্যাগ স্বীকার করিয়া দিয়া ডাঙর ডাঙর কাম করতাই, উতারে যদি সম্মান না পেইতারা, উতাই যদি সম্মান না পেইতারা, আগে আগামীতে গিয়া উতাই ডাঙর কাম কিসা করতাই এতা। হান্তে এরে আমার পরম্পরাহান, এতার মাঝে ইয়ামপারা অতাই আত্মগর্ব আর প্রতিহিংসা। মানু আগরে আপানে দূরেত্ত আলি পানি, মানু উগর ব্যাকগ্রাউন্ড উহান কিহান, উগরে স্টাডি করনে, উগরে খানি সুযোগ দেনা অক, তাইলে না উগো লিডারগো পারতই বা উগো আগে কাম করে পারতই তা। হান্তে করের উগরে পেয়া যে ধন্যবাদ দেনা মানতে থ, উগরে যাতে মিছা কথা মাতিয়া দিয়া, উগরে মিছা কথা মাতিয়া সমাজর মুঙহানর মাঝে লজ্জিত করানির মতো যে প্রথাহান চলেছে, উহানলো আমি ডাঙর অনা নুয়ারতাঙাই, যার কারণে মি সাধারণ হাবিরে হমা দিয়া আহান মাতানি মনাউরি, তোর এই যে আইবিএমর থ্রু যে আমি খানি আহান চেকচি লইক, আমি নিজরে চিনি, আর লগে আমি নিজর কি মি কিহান করেছু, মি কিহান করেছু সমাজর প্রতি, আরাক আগই করেছে উগরে আমি আরাকউ পাংকরানি, এরে মেন্টালিটি আনিক, আগরে আগই মানে ঘৃণা, হিংসা না করি, আমি তাইলে আগবাড়ে পারতাঙাই। আর তার পরবর্তীতে ডেভেলপমেন্ট কাউন্সিলগো তৌরি আমি বহুততা করানির মেইন উদ্দেশ্যহান কিহান। আজি ঔ দিনও তার এবাকা শর্ট টাইমর মাঝে মাতানি মি নুয়ারি আছু, ডেভেলপমেন্ট কাউন্সিলগর কনসেপ্ট উহানরে আনেও তাই মি। নাইলে আজি যে আসামর ছয় জনগোষ্ঠী যেতাই নাকি এসটি বিচারতারা, উতারে দেনার কা বুলিয়া ডেভেলপমেন্ট কাউন্সিলর কনসেপ্টহান তরুণ গগৈজি আনেইলতা। ও সুযোগর মাঝে কিসাদে করি আমি আমার জাতহানরও, মণিপুরীরও, বা নাথযোগীরও, বা মাইমালরও কিসাদে বরানির কাম এহান করো তাই মি। কিন্তু মি করেছু বুলিয়া, মি মানরে গিয়া, ও দিয়া মানরাং গিয়া, মি অহংকার করানি নমনাউরি, মোর কথাহান অইলতাই, মুই জিনতে আহিতে পারতে, মি সমাজর কাম, মানুর, মানে, মানুর সেবা করিয়া যিতৌগা। আর কুঙ্গই পিঠে আঁকিয়া মাতলাওয়ালো মোর দরকারও নেই, মি হুনানির দরকারও না পড়ে, তি নিশ্চয় হারপার, সেদে আঁকিগো নুকুলেছি, যে খানিপারা পয়সার মাঝে বিক্রি অইয়া, আমার ঠারলো, বিভিন্ন ভাষালো, মোরে রাতি দিনে ঠারিতারা। কিন্তু মি আহা মাতানি মনাউরিতাই, না উগর বাপকরাংত উরি মোর বাবাই কোনোদিন ধারলো হিল, না মি কোনোদিন ধারলো হিলু তারাংত উরি। এতাত আহিলা তা মরাণ চেপইলা, তা তানু নিজে জিনতানিকা, তানু নিজে ইনকাম করানিকা, তানু জিনতানিকা। কিন্তু ও যে জিনতানির পরবর্তীতে আর জিনতা করেছে ওরে খানা মনিয়া চতুর্দিকেত্ত যেমন বেরিয়া করতারা, এরে আনলা তাই দুঃখজনক জিনিসহান। কিন্তু দিন আহান আহের, হিতুমেহান হিতুমে অইতই, মিছাহান মিছা অইতই। যার কারণে মি হাদির মাঝে খানি আহান মাতেহিলু যে 14 বছর বনবাস বুলিয়া, 2011ত্ত উরি 2025 পেয়া মি কোনো ধরনর পলিটিক্যাল অ্যাক্টিভিটি নাও করেছু সক্রিয়ভাবে। কিন্তু যেহেতু মি আকরুম ভীষণ মানে লাংসর ইনফেকশন অইয়া মি হিনপাইলু, আইসিইউর মাঝে আছিলু, যেবাকা আইসিইউ থাইয়া দিয়া মোর কাদারও তার যেবাকা মরিয়া গেলাগা, আহিগর মাঝে মরা মানুষ দেখলু, মি নিজরে নিজে উপেক ভাবলু তাই, এবাতে আর ইয়তে নেই, মি সেন্স ওহান মোরতা আহিল যে এবা থাইল দিনে আনি মি সমাজর কাম করিয়া জিঙ্গা। ওয়াল্লো মি সেঙ্কর পদক্ষেপ আনিলু। এই যে পার্লামেন্টারি গভর্নমেন্ট, এই যে Democratic Republican country আহানর মাঝে কিসাদে থাইয়া দিয়া রাজনৈতিক চেতনালো, রাজনৈতিক শক্তিলো, যে আমি সাংবিধানিক অধিকার আমার সমাজরে আমি দেওয়া পারি, এই চিন্তা না করিয়া দিয়া, উগই কিয়াং করলো না করলো, মানে মাতানিতে উচিত নেই, তা মানে তার যোগ্যতা নেই কাম কথা টরতারা, ওহানে পইলা নিজরে নিজে চিনকার সমাজহানর ক্ষেত্রে আমি হাবিয়ানে এক অই আগরা আগরে আলি না পেক, আর উতাইলে আমি প্রগতি করে পারতাঙাই। মি আর এপেইত আর বিশেষ মাতানি নাও মনাউরি। মি লম্বইতে গিরকর আহান হারপিতাঙাই। গিরকে কম বয়সে বিজনেসম্যান অইয়া পাথারকান্দিও যেন মানে ডেভেলপ করে গেলেগা। এমএলএ হিসাবে দেখলাম, উহান আমি গিরকরে বিএমডিসি চেয়ারম্যান হিসাবে আমি দেখলাম। হানতে বাকা পাথারকান্দির মাঝে বাকা সারা বিষয় আহান তুলেছে, বহিরাগত। বহিরাগত বারো লোকেল আহান চলেছে। বহিরাগত বলতে মানে যেতা পাথারকান্দির বিধানসভার ভিতরে ভোটার লিস্টে নেই। হানতে এহানর মাঝে গিরকর কোনোতা মাতিলতা হেতা? বহিরাগত শব্দগো actually implement Naur. আমি দেশ আহানর মাঝে দেশ আহান হাবি পরিবার আম বা পাথারকান্দি সমষ্টি আহানর বাইরে অইলেও বহিরাগত, বহিরাগত ওয়ার্ড ওয়ার অ্যাকচুয়ালি ফরেনাররে। তা মানে আগো করিমগঞ্জর আগো যেমন পাথারকান্দি গেলগা, ওরে বহিরাগত মাতানি ওহান অ্যাপ্রোপ্রিয়েট ওয়ার্ডগো নাগই। তবে এহান হাইয়ান যে স্থানীয় মানুষ যেতা উতাই যেহেতু রিপ্রেজেন্ট করের বিধায়কও যদি বাহিরে থার, তার বাসস্থান যদি বাহিরে থার, উতাইলে সচরাচর আইতে আইতেগা অসুবিধা, ও অসুবিধা নানার কা মাতিয়াও দিয়া স্থানীয় বাসস্থান বা স্থানীয় মানুষ তার প্রতি যাতে সরল সিধাভাবে তিলো পারানি ও ব্যবস্থা ওহান করে পারানি ওহান উচিত বুলিয়া আমি ভাবুরি যে কোনো প্রতিনিধি অর্থাৎ রাজনীতির মাঝে বিভিন্ন ধরনর আলোচনা করতারা, কিন্তু পার্টিতে বিজেপিও মাত, কংগ্রেসও মাত, এআইইউডিএফও মাত, এজিপিও মাত, পার্টি হাব্বি সংবিধানর মানিয়া পার্টি করে ইতা চলা করা মানু যেগই নাকি হ্যান্ডেল করতে চালার, ওর ব্যক্তিত্ব এবং ওর চরিত্রর উপরে নির্ভর করে, যার কারণে me specially me কারো আলোচনা করানি নাও মনাউরি। মোরে যদি ভগবানর কৃপাত, সমাজর এবং আমার পাথারকান্দিবাসীর কৃপাত, আর বিভিন্ন জায়গার মাঝে আছি, আমার মানু উতার প্রার্থনা কৃপাতে যদি মি করে মি যদি রিপ্রেজেন্ট করানির মতো সুযোগ ওহান যদি পাউরি, উতাইলে এক নম্বর অইলা তাই মি সমাজরে খুশি দেনা, লগে আমার প্রজন্ম যেতা আছে তারা নেশাখোরত্ত দূরে করিয়া দিয়া তারা কামে লাগানি, আগামী দিনে যেতা নাকি আইতাই উতার ভবিষ্যৎ উজ্জ্বল করানি এবং স্থানীয় রিসোর্স যেতা আছে উতারে ডেভেলপ করানি, ইনফ্রাস্ট্রাকচার ডেভেলপ করানি, আর আমার আইডেন্টিটি আর হিস্ট্রি ওহানরে বজায় থনার কা বুলিয়া ও কাম করিয়া যানা। এহানে আর তাতে পরবর্তী এটা যত আমার দুবান করার পরে পরবর্তী আর নেক্সট স্টেপে ইতিয়া এবাকা আর্টিফিশিয়াল ইন্টেলিজেন্সর সময় আর আনতে আমার শৌ ও সাথে পর্যায়ে ফোনির কা বুলিয়াও কাম করানি লাগবে। ধন্যবাদ গিরকরে নিজর মূল্যবান সময় আইবিএম দেনাকা। গিরকর এরে যাত্রা আহানর মাঝে মঙ্গল অক, লৌটাক বিষ্ণুপ্রিয়া মণিপুরী সমাজে বারো বিশেষ হাবি পাথারকান্দির লইয়ার হাবি জাতিগোষ্ঠী গিরকরে সহযোগ করিয়া গিরকরে বিধানসভা দিয়া পেঠাকা এহান আমি কামনা থইয়া আজিকার মাতিল কথা চিঠি পেতেই লম করিয়া। ধন্যবাদ, নমস্কার। ভারতীয় জাতীয় কংগ্রেস জিন্দাবাদ। কার্তিক সেনা জিন্দাবাদ। জিন্দাবাদ, জিন্দাবাদ। গৌরব গগৈ জিন্দাবাদ।